బ్రేకింగ్ చూస్తున్నాం. పశ్చిమ గోదావరి జిల్లాలో ఘోర రోడ్డు ప్రమాదం చోటు చేసుకుంది. పెళ్లికి వెళ్లి తిరిగి వస్తుండగా కారు ప్రమాదవశాత్తు కాలువలోకి దూసుకు వెళ్లింది. ఇరగవరం మండలం ఐతంపూడి లాకుల వద్ద ఈ ప్రమాదం జరిగింది. కారు కాలువలోకి వెళ్లడంతో నలుగురు గల్లంతయ్యారు. గల్లంతైన వారిలో లక్ష్మీభాను, రాజారాం, నాగిరెడ్డి దుష్వంత్, నాగబత్తుల సాయి సూర్య ఉన్నారు. మట్టా సంతోష్ అనే యువకుడు ప్రాణాలతో బయటపడ్డారు. పెరవలిలో పెళ్లి కార్యక్రమానికి వెళ్లి తిరిగి వస్తుండగా ఈ ప్రమాదం చోటు చేసుకుంది. సమాచారం అందుకున్న పోలీసులు, సహాయక సిబ్బంది ఘటనా స్థలానికి చేరుకుని గల్లంతైన వారి కోసం గాలింపు చర్యలు చేపట్టారు. పశ్చిమ గోదావరి జిల్లాలో ఘోర ప్రమాదం చోటు చేసుకుంది. పెళ్లికి వెళ్లి తిరిగి వస్తుండగా కారు ప్రమాదవశాత్తు కాలువలోకి దూసుకు వెళ్లింది. ఇక ఇదే అంశానికి సంబంధించి పూర్తి డీటెయిల్స్ మా కరెస్పాండెంట్ భార్గవ్ అందిస్తారు. భార్గవ్, ఇరగవరం మండలం ఐతంపూడి వద్ద ఈ ఘటన అయితే చోటు చేసుకుంది. అక్కడ ఉన్నటువంటి పంట కాలువలలో కూడా ఆ కారు బోల్తా కొట్టి అందులో వెళ్ళిపోవడంతో కారులో ఉన్నటువంటి నలుగురు యువకులు కూడా గల్లంతయ్యారు. ఈత వచ్చినటువంటి మట్టా సంతోష్ అనేటువంటి ఒకే ఒక్క యువకుడు ప్రాణాలతో బయటపడినటువంటి పరిస్థితి కూడా ఉంది. వీరంతా కూడా పెరవలి వెళ్లి తిరిగి ఇంటికి వస్తుండగా కూడా పెళ్లికి వెళ్లి ఒగిడి మీద వస్తుండగా ఐతంపూడి కాలువ వద్ద ఈ ఘటన చోటు చేసుకుంది. ప్రస్తుతం గల్లంతమైన వారు అందరూ కూడా మొత్తం 17 ఏళ్లు 18 సంవత్సరాల యువకులుగానే ప్రస్తుతం పోలీసులు గుర్తించారు. వారి కోసం గాలింపు చర్యలు చేపట్టారు. అయితే ఇప్పటికే ఆ గోదావరి పంట కాలువలన్నీ కూడా ఉధృతంగా ఉన్న నేపథ్యంలో ఆ కాలువలో నీరు వేగంగా ఎంత దూరం వెళ్లిపోయారు, లేదంటే లోపల ఇరుక్కున్నారా అనేది కూడా ప్రస్తుతం స్థానికులు జాలర్ల సహాయంతో గాలింపు చర్యలు చేపట్టారు. గల్లంతైన పోతుల లక్ష్మీభాను, రాజారాం, నాగిరెడ్డి దుష్వంత, అలాగే నాగబత్తుల సాయి సూర్య ఈ నలుగురు యువకుల కుటుంబ సభ్యులు కూడా ప్రస్తుతం సంఘటనా స్థలానికి చేరుకొని వారి కోసం గాలింపు చర్యలు ముమ్మరం చేశారు. ఈ ఘటనతో ప్రస్తుతం ఆ ప్రాంతంలో అంతా కూడా విషాద జయాలు అలుముకున్నాయి. నలుగురు యువకులు ఒకేసారి గల్లంతవడంతో ఆ కుటుంబ సభ్యులందరూ, బంధువులందరూ కూడా భారీగా ఆ ప్రాంతానికి చేరుకొని పోలీసుల సహాయంతో గాలింపు చర్యలు అయితే చేస్తున్నారు. శ్రీజ, రైట్, థ్యాంక్స్ ఫర్ ది అప్డేట్ భార్గవ్.